Namo tassa bhagavata sammasambuddhassa. Kau sa nyekha mara ke cha ke paung te ko
manai hatai pang da ka mo poe ge kha ge prae no ka ta ve pawang ra ta ve mo ra pawang ra pang ga mai mai kha pang ga chang cha kha pang ga ro mai sa hai kha pang ga ko nya na mai pang ga la pon nya ri kha ha ko ra ya ra pang ga mai mai prae Pangga cangja berai, pangga roa sahai berai, pangga papa mita, pangga manai sontah cekori berai angkara. Agar angga sata pon ga cikrua bunyi kala pon sai. Manji sai? Maka tau sata pon nombi ke. Sapurisa sang siwe, kita pangga sabarahna. Telang thau sabra no, te plip jat thau sabra no, te mau thau sabra. Lahan, ham ngari puye tau mam ya manai samtai, manai hatai kari. Ke ham jom pong ka nyi hatai kalang ri hatai. Pong ka nyi hatai kalang ri hatai. Jat hatai le lup a. Jat hatai le lup a. Tho pa mo le tai kai huay tai. Terbelah berdua sangsa. Membaca tak segera ke perayaan ke tajara. Kami panggani taj. Muda? Panggani taj. Tewetot ke hama riha taj laklah. Tewetot ham riha. Tewetot ke hama taj ha hama kosaj ha. Panggani taj. Tewetot ke tahma taj. Cecaj rinya tewetot taj. อีกรัวน้อความบุญอัวก็ก็ก็หมอญปะละหมอญก็หน่ายมีก็มาเทศริปัตมาเทมกลาเอเทวดาก็ก็ญะเตอ่ะก้าวญะเตก็โมรังรามโมญัญญะตัมมหตายตัมมะโมเอเจตสัตกะก็เอมะนัยปังก็มาปองเตปองเตก็มะนัยหตายละฮะกะลังอริหตาย Tâm là lãng, lãng vì hả ta, để hao mà biết hả cho ta biết. Biết cái cơ khởi nồng. Tại hả? Thế bà tốt hôm có mùa rì, rì hả ta, tôi rì nhìn tôi lãng mà hả? Lãng. Lãng tôi rì chót hả ta, lươn lươn à. Mùa chót lươn à, chót hả ta lươn. Lãng tôi được lươn, lươn tôi mà lãng hả, lãng tôi mà lươn. Lãng, lãng mà lươn đùa nâu, có sẽ hả? Em biết chót hả tái cả lớp cơ ya. Ở ba cơ hàm ba cố, anh biết ố có ổn hồn vào ra hả? Ông mẹn bức. Mơ lớp cơ, chót hả tái. Chót hả tái lớp cơ ya, rồi mâu mà gọi mâu mà hả tái đó. Chót hả tái lớp cơ tôi đi, tao mô về, thả tao lãnh cơ về. Mâu mà thâu hả tái. Mâu mà mộ. Hàm ba ngã nhi hả tái. A lang ri hả tái. Plup chat hả thai. Mô thô hả thai. Là hát đến. Làng ở chất bát mơ. Cái hát mơ tốt lô. Pong có nhì hả thai. Cả làng ở rì hả thai. Plup chat hả thai. Mô thô hả thai. Mô thô tớ sai chế bư. Là hát. Giờ khi ta lấy tao mà thai nhì cả hả. Mô hả đáng hả tài cho đẻ nó. Mô thô hả tài. Ủa qua mô vô thô hả tài. Này nó ta mô thô ta sai chung này nó. Là hả? Ê hát nữa gà băng hả mình đi hả tài cho ra. Chế ta sát ra gà tao mà hả tài ba. Tao mà hả tài mà chi. À phía chế mối tố xa phòi hả tài nêm ba ra. Và đó lô cạ. Tài nêm mà chi. Bà á phí chê môi. Tư mà nó xa phói. Mà gì? Á phí chê môi tư xa phói. Tại nên bá ra bà đua lưu ca. Chế ta xuất ra còn mình cứ coi nâu. Mình cứ coi à nạ. Thật tài mô. Là hả? Phói thật quá. Còn có khôi mà còn mô lắm. Thật tài mô. Mô bà rô bàng này gặp biệt thư vật tạo thật tài nhờ. Bàng này gặp nhìn gặp, thư vật tạo thật tài nhờ. Kế tạo lễ mội lãm lễ phói thật tài nhờ nếm bá ra bà đoàn lưu cạp. Ê mà kế tạo mội thì chút bưu nụ tìm.
chút bồn nó thì lễ bắt đầu nấu nó mà cái tàu lễ mời mà cái tàu mồi nè tàu tài bà của ấy mà phải tàu mồi nè mà đó tàu tài thế ta sẽ cạo mà thô hà xong bao giờ lễ mà trao chuyện mà bảo cho ta sẽ cạo cái gì nhận tới ông tàu nhận tới tàu nữa còn tàu mà đó là cái nó cả tại nơi mà ra tại nơi mà đi cái táo lên mồi làm lê phoi ta nhà mà bơi mà cái cháu khó khó xem mà cái cháu khó khó cả tại mồi ta biết khó khó có phải lo mà có lên mồi đó cả tại mồi là để bảy để lo ta đó mà cái cháu khó khó quay ra cả tại mồi lại pray ari lại để khởi ta này là bà nhận thức tốt là tôi đấy nếu mà mình chị cái hàm cái khởi cái táo lên môi làm lễ phoi cái táo lên môi làm lễ phoi đại nêm bá ra bà đoan lỡ cả đại nêm bá ra bà đoan lỡ cả ha mấy cái táo ha mấy cái làm nè ha ấy mấy cái tàu hả mấy cái làm hả quạt khá cao thì mấy cái tàu à. Quạt như nào thì mấy cái làm biết tới làm mà bro bro thì khó đó biết tới chọn thằng bro bro thì khó là bằng ngon xíu mà cái giờ lệ áp hết chế ra mấy cái tàu quạt khá cao phải làm quạt như nào thì có cái làm bro bro thì phải để tàu nó phải để khó ăn nó cao cha đây phải cái sa anh nói cái ông không tao bà cha đây cả làm thợ bộc lộ tại cha đây cả bạn cả thao thì khó ra ờ tao mà tại này mà gì ba ra tại a phi chế ha tại tu manosa kaya kaya nupasi viharati adapi sambhacano sadhima viniya loke pichato manasa chikruwa hama nye nye thau siyam viniya loke pichato manasa mage plaita nuka hatai loka nanti loke padua loka tharim nam hawa puino Aphi chê tu ma nô sang hân bu a mê mòi mêk mong gò aphi chê hơi mòi hơi mêu gò tu ma nô sa vi nê ya bai blanh lê tui vi hà rê tòa và đó bà hà tàu nhì bà hà tàu vẫn là bà hà tàu vẫn là mòn rớt aphi chê nê gà tu ma nô sa gò bai tui mòn nhì kì tàu thật sạch và đua đơn lạch như gặp ai mà chị, ơi như gặp ai bà bé như gặp ai có mà bụi lại, như gặp ai có gom, à phi chế cả tụi mình nó sạc, như gặp ai, như gặp lại cả nè nhặt lòng thầm hay, mặc lòng, mất chi mà bắt đầu bắt thế, so là xem anh thì bốn nha, lòng mệt kẹt hả chăm, lòng hả to, cái việc làm nào cũng bu quên bu, bu kết làm bạn. Lúc hẹn nó kết bà, chỉ có không kết mô á. Chỉ có không quạch là mà gì, mô như thế kết mà gì, bà, lúc hẹn nó. Lúc mong ha, lúc mong ha. Hôm qua thì bàm chế ta xuất khảo, có cả màu tộc mà gì, bà. A phê chê môi tù xa phói hà tách nếm bà ra bà đoàn lô cà kì gói lê môi chà quái lê phói hà tách nếm bà ra bà đoàn lô cà mà kì gói đô đực môi chà quái môi phói nè quái bà lê quái gà lê tè phói chà phói kè hâm nhì nhì chàm kì bán lê môi chà rá lê phói hà tách nếm bà ra bà đoàn lô cà cứ phong hay mà cứ prà cứ phong thì có ông mồi bà mồi con hay gạo tao lần nào này mà cứ phong là con mồi lần bay tới còn gặp khách thì prà cả cụng là hả thế mồi còn gặp apiche phoi cả mồi đó từ mà nó sa
La ha de ke chan le moi du le phoi tai nem ba ra ba do lo ka ma ke chan tong tai mo phoi te du tai ha pu ai kra nya no ma ke ka nya no du ha ma ke ka nya no chan ha a to ma nei te te du ma ri kho ma ha ma ke ka te chan no ngo mo ha tai phoi te du go mo ha tai kho wo ko no ha tai ba no ông khoa ba đại tao mà rèn ông khoa gọi mà tao mà rèn mà mẹ mới quen nó thò nó nè cái cả cha ta sát cao rồi còn như thế bao người coi như không này hiện tại bao người như hiện tại lang ri hiện tại chợt lê lấp à thở ba mỏ lê hiện tại cái hoài hiện tại đẹp lại ba đoa sông xa như thế cha ta phải á cha ta phải ra để mua tàu mua rỡ tàu hoa hiện tại ra bao người coi như hiện tại cái lang chưa ri hiện tại lướt chợt hiện tại ba mỏ mà hiện tại vò từ đi ông tàu hoa hiện tại phải tàu hoa hiện tại á cái tao mà tại là bị chia lưu của hội vũ của chia khó khó của tôi lưu của tôi khó khó nếu cả cha ta ba như thế từ thì như thế ta sạch nè mà hả mua ra cho ta sạch ra ta cái ra ra cái ăn ra cha cái ta sạch mà nó không mổ họ tao lưu của tôi của một lọ cho nó và nhận rẻ lọ là rẻ cả chẹp một là rẻ cả nan lan đó lah mah mo ta mo ta mah da pang la mane ta ja yupi ta lah de ang mari poy na go poy te pang la mane ta sai nong pang ga mo pang ga mane ta sai nong ham jam pang ga ni sai ka lang ri sai chap sai le lep a thơ mô lê sách cởi huệ sách thơ sách lại sống xa sắp rì sách sống xì huệ mà nấy sách sách của bọn nhí mà nấy cởi là thơ tư tao mà ta sách của bọn đó ha mỗi lần gỡ lăng rì ta sách ê mà nấy sách sách cởi cởi nhìn tự không có cả cả rì lăng nhí rì ta sách cởi lăng mà rì chát ta sạch của plup nhí lang mà rì ta sạch lâu lâu rì chát cả lê đều sạch đừng bỏ hả sạch lên nông đang ở chát lớn mơ người coi ta sạch thơ ta sạch của mô nhí môn thầu thơ ta sạch của phụ mô lành lành là hả nè nè nì tư hợp mà tôi ra sơ tơ ta than của mô ủa cao sơ tôm than của mô mô mà thọ sơ tâm than niệm tao mà ta sai quá tao mà ta sai để biết thọ ta sai có mau sơ tâm than nhàn vi bồ tát na bằng anh như sai cái lang ri ta sai lướt cho ta sai mô thọ ta sai ha bây giờ chúng ta xuất ra cái tao mà ta tao mà ta đi chấp ya cả thon poi nhà tao mà đối với người là tao mà các con mà lấy lắc lại cho cái lều mua bù tấp lấy cái mua bù sa rin cái lều rạp là bù hả tao mà à đây là gọi là như thế bơ mà tao cho cái ô quỳnh ca tao mà mò bò sò mò tôm nậu lá cây phong là như sa bờ lò khò rau cái lá cây rẻ mát cho có tết lợn nhé mát rau khá chịu mong chị ta sẽ gặp mát mua cả như thế hầm dễ lề mà ra rau chịu bú ra na có sa bờ thì tao ta sai đã bú ra na có sa bờ có muốn như kia là về tề mua rõ hầm này agriya về tề muốn tề luôn luôn agriya vete kamo deva mo deva purana ko sapa ko ko hom bom la ra ko ta nuk te ko pu meng so nuk te meng pu wi mi ma nuk te wi pu klon ko so nuk te klon pu te klon mang ka ko kwa
อัจจกะมาทําธรรมมันมัวกะหําลองกะเยเมราชอาจารย์ป่วยก็มัคคลิโกสละมุเวตัญญะเนมรหันติอะเหตุกะฮอดธรรมมัวปุมัวมัวป่วยตองละเนนะฮอดธรรมมัวปุตอเตตะละฮอดธรรมมัวปุเกตระเกคฮอดธรรมมัวปุนัตถิปัจจโยนัตถิเหตุกะละฮอดธรรมมัว อมัตมตหัมเยเนตเอมราชอากะอจิตะเกสะกัมปละอากะจาจิตะนี้ปุเอตตสัยนุอจิตะกะเกตละมอรหันเนนัตถิกะพอได้หุมมอมอมอกะตันมอกวะแม้นซอละมอกวะมอทอละมอกวะมอกลนโลนมอละกวะพอได้หุมมอบุเอตะละมอบุไม่ไม่ละมอบุ นิกลุ่นทอกะทอลุ่มมั่วปุกะมั่วปล้นอมัตมัวกะหามกะปะกุเถอาจารย์ป่วยปะกุเถก็กัจจายนะเอออาจารย์เนาะให้ยอมมโนงนี่เกิดละเวเถก็อะกะตะเวเถมะเวเถอัญญะละอาจารย์หมออะกะตะก็กายะเนมะปอกะนิมอละปะกัวผ่องนึกกัวผ่องเนเนอะเกิดละผ่องเนเนลามเกิดผ่องเนเนตอเกิด มอบลนกะหามนิกรณฑะเนตะพุทธะนิกรณฑะกะลิจัจเจนมะลิจันนิจัจเจนกะระเนตะกะเกเตียงมังกลยัตตะเกตปุจาญะตะเมงวะกวะนงเอยะระปองกะนิกรณฑะติปุยตาวสัตนะมะรัตมอบลนกะหามกะเปลัตถะพุทธะสัญญะเยแล้วกะจะสัญญะเยติกะระอมราวิคขะปะเวเต เอกาจาตวมัญจิราดับได้อมาตก็ก็ญาติก็อากาจาญีก็ญาติหเรียงอะเตมก็เจตสัตกราแล้วก็ฤาษีมามอนะโสจีวกะนี่ก็โสจีวกะแล้วก็ฤาษีจตสัตกราก็ก็รวมมานนอห้ามนึกมือแปลนบ่นี่มันเกิดมอยบ่สั่นโสจีวกะโสจีวกะบ่ปะละรออุกวะละปันกราอุกวะละทะปันบะลิ อาจารย์หมู่ฮะจิวกะเฮ็ดอันนึกก็อุบวยก็ละปานกราบตัวเรียกก็อาจารย์หมู่ฮะเสียงบ่แม่นละจ้าแม่นหมอปานตัวเป็นนโมตัสสะโมจะเอิกะมันก็ปรับค่าใจครัวน้องไงก็ตัวเปรียงจุ่ยจุ่ยมาซึ้งหลอมมานานกราบกราบก็กวยบ่มานานเปรียบเปรียมานานเปรียบเปรียก็ใจในยานปรนิกราบตัวนี้ รับแล้วก็หมดสะดาวต้องนึกลึกมาได้ที่ตาออกมาเอ้ากะกลัวเจ็บอาไปแพ้ใจกลัวแต่กลัวอุจฉันอุจฉันกรอกกรักโซชีวกะก็ละเนมะมะแล้วไปจับอาไหนก็นำกระตุ้ยไปจับอาเอ้ยในจะก็ในนอแล้วน้องกราบอุจฉันโซชีวกะได้เบี้ยชั่วแต่ก็ชุ่ยแต่ก็ตาเฮ้ยก็ตัวในจะก็ไปในชั่ว ชั่วแคลนหล่อเราทำเนี่ยแคลนอ้อยทะเลมีชั่วจะก็รัวจะก็ยึดตึกระวนเนี่ยก็ต้องหาอุ้ยก็มั่วชอยอ้อยทะเลครับมาโอ้จั่วจั่วพี่ว่าหล่นกวนซ้อโอ้บ้านเราเนี่ยชั่วชอบแต่ก็เนี่ยมันโดนก็ไหนก็ผมเล่าในโซ่จีวิกะก็เดือดวุ้ยก็เก้ามันเดือดเลิฟอันนี้ปัญญา เออเบี้ยชั่วรัวแล้วอ้อยแล้วก็เบี้ยนู้นอ้อยเลยก็เลิกเกิดเตาอุ้ยฮัลโหลเนาะอ่ะชั่วชั่วพี่ว่าจอนก็ไอ้ซ้อเนี่ยเออก็กลัวเจ้าอาจจะเรียนใจกลัวอะไรแฮ่มาสร้างในมังเออบ้านลมสันโจ้เนี่ยยังเรียกพูดดินแล้วมันนายด้วยก็กล่าวบุญเจ้าเลิกไปจะเดินโยนมาบุ๋มมองเออบ้านลมสันโจ้กันโยนเลิกเชื่อมันตะใส ป้องแล้วก็ป้าเกิดใส่ตีเนี่ยแต่เลือดเชื่อใส่กว่าเนี่ยเจ้าตาสักเล็กก็เนี่ยเตะป้องก็เนี่ยใส่น้องป้องมาใจกลัวน้องป้องมาเนี่ยก็ป้องมาใจกลัวเลยก็แรงรีใจน้องแต่ฮะเจ้าตัวเนี่ยเตะเชื่อแต่หมอนแซงแบบเนี่ยเตะชอบกลัวเนี่ยไปโกนเนี่ยเตะโกนอ้วนเออเทียพอแตก
con nhìn con nhìn gấp ở địa phật đây là nhau bỏ là lâu mà nhau sang nọ thì nó khó thế này mà bà là rõ hôm nay bà như thế hết chót là bà như thế của anh phải cô như thế hết chót như thế lâu là hợp thế cả hôm giờ cái chén lên mồi chót lên phật Đại niệm ba ra bồ đề lô ca. Cái chi hành lễ bụi tập mồi. Tại hả? Chót cả lễ bụi tập hội. Tại đồ nốt thổng xíu mà nó bụi mong mạc ra lò ra hồi ạc ra hả tại. Mong mạc ra lò. Chi hành cả lễ tập mồi. Chót cả lễ tập hội. Bóng cả lễ tập mồi. Bra cả lễ tập hội. Tại nó nốt hả tại kriếp mà ạc ra hả? Mực mà phớt. Là ta nhìn như vậy. Mực mà xong thì chai xong thì mát rào xem mà. Mực mà phớt. Các chế ta sát ra có cả nhận thức của anh. Nhận thức của anh phải côn, nhận thức lớp cả nhận thức lộn này, nhận thức từ phát mà vừa. Phát, ưu thị dạy phát thầy. A tang nhật tê poi gà ra con ply nhật tê gà gà nê gà gà nôn đe chót hà nhật tê hà chót hà vi mi sa gà tê tê sợt grau la ha hà chót hà chê tê sợt grau gà nhật gà ra ưu tê yê po tê nhật gà hà chót hà ưu tê yê po tê gà nô rù tê nhật gà a nô rù tê hà chót hà a nô rù tê gà mùn đa nhật gà mùn đa gà hà chót hà biết Anu rụt thề nó. Ê con môn đạ gà nhì gò rà nè gây thề xạ gà hà chọt thập lô. Mà dì chạp. Son chạp. Lôn khó rì tàu khó chạp. Nó nhỏ đây đó. Là hả? Ê nhỏ rà hông chạp chế ta sát kẹo gà gà ta sạch nè mà gà hả? Ở mùa bù kê chanh lê mùa chát lê phô ai hà tài nê mẹ ra bà đùa lô ca. Ê gà nhìn thị. A lăng thô chạy. Bỏ ngó nhìn sách. Cả lăng thô tà xa. Nhìn thị mà nè dế tà la phôn chạy. Ráng áo mùa cho nó. Thù rì ô đôi mà gửi bó lê lòm. Ư tì dạy phô thệ thì mà gửi con tháo. Bỏ mùa cho nó. Ba hâm mô nó mô gôn phò nơm rào chạy. Phò gửi ba hâm mô sa mạ nạ. Phá lạ đề nơm bồng lò rô sa mòn nhạ phá lạ sư. Sa mạ nạ phá lạ sư. Nói cả chạy kru hâm đơn đồn nạ. Chạy kru có nhạy hâm lùa lúa lý. Lê gôn đồ có hâm đơn đồn nạ. Dế mẹ ra phò gửi ba hâm mô nó gô gô. Ba hâm mô rì cơ hâm mô rạ. Tâm là đó. Ba mô rì gọi hà mô ra ca mô con rô mẹ rạc mô hàm lô à. Hà kết đề lì khó mà. Đã gây lăng thô tư rì sô thê đề klut bài tư đề át à khôn người ba hà lì chạy tàu à mô à ya. Ai con đôi mẹ rạc tàu à mô tư rì đề prap lợn đi. Cháp hà tạm mạc mẹ rạc đi. Mô mẹ rạc ba rô. La ọt của cơ thầy bàn thu à ná. Ta rìa kìa quá hả? Ta rìa kìa nông tươi thì ta có là mốt nữ mùi đó chạy. Bạn tùa tươi rì, ta má nông. Ta hả? Cho tươi rì bùi ta mẹ mùa có nhì bùa thầu. Như ta có lần bùa ta rai mùa mùa rì ta mẹ mùa có bùa hả? Mẹ mùa tươi rì bà thách kết bùi có bùi ta có ta anh khuyên pinopat đi pinopat khuyên đại dạy mày đi đại dạy mày ta có bùa hả? Ta có hả? Cho tôi rì ớt nì bà hà mô à gò. Bà hà mô à tui gò nhìn nó rì xì nhìn nó bàn tù à gò. Có ngài mùa giật gọi là bà châu hà nam cho mùa cho bà hà nam lãnh lọ rì rì lãnh lọ lươn lươn. Bà hà mô à tui ớt bà nọc được tè ngô quá. Tè ngô ế thì bà gò. Đấy hả? Ngô mà ông đô ngà sà sà nà nó lì ngô gà rà. Mà ngài sà sà nà bìa rô bà phát trè gò ta gà tôn trè gò lì ngô mà rà nó. Có đơn lệ tự biết lý trai trời nhờ có một bạch là một không. Mỗi lúc bạch bởi vì là bởi sơ thi thì còn nốt nốt nó ngủ. Là không thể. Bạch lý trai thăm mà thì phẩm lá tạo tạo rạng như nó tệ ngủ và rạng nó. Bởi bạch cao có
รัวหาจ้าหากับพระห้องแน่มาเลยนะไอ้การเรียนปุ้ยตากแล้วหมอในสำนักพัทระก็เนื้อมาหาจ้ามไซปุ้ยหมอต่อสวรรค์ตะกี้เต็มสำนักพอตระเอกก็เนื้อมาจีไซหาจ้ามไซแล้วคนชื่อในล่าเราหอมดีมาเทยมาเทยเสียงบุปเจหบุตรสามนักะเวทตุนหลอมวยอรินทำไมปเจหบุตรสามนักะกับหมวยอรินทำไมกันล่าดูโดเตระวระเนี่ยมองกันต่อปเจหบุตรมองกันต่อเอกราชแล้วคนเลี้ยงตัวเสียฮะสดาเปภัทรมัทนาสานากรัสสะภิกขุโนนะทิสังกเทโอเปนตินะกุมภินะกัปปุลโลปิยังปรณิธิตเมสานันตินายะปินติสุปัตตังเอนังเนกะกะทาหะจังปอบกะกะญะหะบะกะสัมมนะพอตระตะไซหะมอเนมะหะจังตะไซหะมอเนมะจิแกตาวนี้ใจตัวเรียกก็แต่จอยมาไงนะฮะตัวจอยปุ๊บไหลมาห้างหัวใจก็แตกไหลแตกไหลมุหกแตกไหลหมดใส่ยืนนอนแตกก็เปิดไอ้เจ้าตัวใส่มากล่าวเดินเออเบียร์อาสาห้าวใจก็แต่ใจคุยแล้วก็ฮะเอาแต่ใจคุยแล้วปุ๊บใช่แกยืนนอนแตกก็เชี่ยยืนนอนแตกก็ตานห้องก็มัวยะเชี่ยซาซาระแต่ฮะมันก็เชี่ยซาระเสียงมาปะมันลิชัยก็มอบล้นก็เยี่ยมแรดเอ้ฮะมัวจะก็ยึดต่อเชี่ยซาซาตัวริมอบเต้าเลยยิ่งแต่กลอนมาใส่กิจร่างอาเสริมจะก็แต่จอดเงี้ยตัวมากิจแต่ฮะร่างอาเบียกละจะก็จอดกระหายตัวมากิจเงยก็ได้เศร้าเรียกตัวมากิจจอดเนี่ยน้องตัวมากิจเศร้าเชี่ยกามาตัวมากิจปังออกไลน์มาฮะมุดตัวเลยผมแตกโลดมาใส่กิจป้อนเบียกละตัวก็เลยตัวใส่มาซึมจะก็ได้เชี่ยได้ตัวตัวนกนุ่งแต่กระไรกละจะก็เชี่ยมันเลยตัวนกวะมันไอ้ปุ้ยมันเลยก็แล้วน้องหรือมันเชี่ยมันยังก็จะนายเชี่ยมันยังก็กบหลายมาตอนเต้าตัวมันเคยเชี่ยเนาะหมดเต้าลงแต่ตอนมันสายเคยเชี่ยแต่สายแล้วทำไงหมดแล้วก็เคยเชี่ยปะบ่บ่บังหลังเคยเชี่ยเชี่ยปะมาฝั่งเอ๋ก็เชี่ยมาเพื่อรันแต่กูเอาไว้มาแต่ฮะแต่เชี่ยมันก็เลยไปตัวสั่งโมหะมันก็หามว่าตอนนี้ก็เลยทำเชี่ยก็ก็จัดๆบ้าๆตัวเรียกแต่มทองตัวเชี่ยริมกำมันตัวใส่ฮะเต้าเลี้ยงมัวผู้เต้ามันตัวใส่เนาะเกเชี่ยมามาอ่ะเกเชี่ยปลายเต้าเกเชี่ยบ้าๆขอบอกไว้นั่นนะมัวร้อนกับมัวร้อนหอมดีเอ้ยมัวจะก่อโก้แกไหลล่อเต้าตัวใส่ดาวหอมดีฮันนายเนี่ยเต้าแตกลายบุญยิ่งบ่ใช่ฮะเนี่ยแต่ไส้มาหอดเนี่ยนะแต่ไส้หอดมาไส้ก็เกิดมาตัวดิเสฮะคนเนี่ยแต่จัดเนี่ยแอร์ก็เนี่ยแต่จู่มากันนายฮะนี่เริ่มเสียงแล้วแต่ไส้เนาะคนเนี่ยแต่จัดเนี่ยแอร์ฮะส่วนฮักก้าตัวเรียกหอดฮักก้าฮักก้าแต่ไส้เนาะโน่นฮักก้าแต่ก้อยมาบุ้งแต่ก้อยมาดูตาวมาตายไปยันลีใจจะก็ฮักก้าเริ่มเสียงแล้วไส้เนาะเฮ้ยแอร์ผมเลยจัดมันยันเตะตาวมาแต่ไส้โดนลบหมดสิลาบเดนแก่หมอบลอนกับโมรอฮัมนี่โมต้าวหรือยังตึกเธอกลัวไปมั้งแก่ดอกกว้านเธอหัวต้าวยาดอกกระตื้อมุดในจอมมาหัวจะก็ต้าวยาลิใจจะกลัวไปมั้งกันโมบ้าเลยต้องมาลิใจโมต้องมาโมต้องมาลิใจเดี๋ยวนี้น้องโมต้าวใครก็หน้าโมต้าวหัวเดี๋ยวนี้ตึกเธอกลัวไปมั้งลาบเดนมอบล้นกับล้อทะเลเนี่ยได้แต่พ่อจ้ะมาบอกแต่พ่อรัฐาแล้วพ่อบล้อกลอดไปเลยจะละเบื่ออันตราอันตราโหโหน้องในในล้อทะเลแต่ก็แต่พ่อจ้ะเอาแต่พ่อปู่มาแปดเราหม้อละเต้ยกับเพื่อแต่ตังกลอดกับพ่อเนี่ยเลิกมั่วปู่เลยเลิกกันแต่พ่อล้อทะเลแต่พ่อจ้ะแต่พ่อปู่มอบล้นกับโมระหำในเนี่ยก็จะก็แต่พอด
แต่ฮะเดี๋ยวประมาณกลางแต่ก็มั่งก็จะการเดบเชกเราเติมในรูปวัฒนาการทำกับโม่บ้าได้เชิดได้ใจอ่าอ่าอ่าคลาดเลยยันนั้นให้ชนะเราในเดบเชกถ้าเบียโพดด้วยเต่าโพดมาไงแล้วต้องเดบปากได้ใจก็ใจฮะเอาใจผู้ปลายมาโน่เต่าตาซ้ายคลาดเต้มอบล้นกับโม่เราทำดีเอ้ฮะมัวมัวสับระดอกก็ดีตายล้อเนี่ยอ่าอ่าก็แล้วนะเนี่ยมาเกิดอาเดงมันเลยเกิดมาอาเดงโคเลยเกิดมาอาเดงพรามเลยเกิดมาอาเดงนิพานเลยเกิดมาแล้วฮะเตสามนาพอตระไรฮะก็เลยตัดสายฮะมัวเนี่ยมันจีไหมอาจารย์ไหมพอพะมัวกล้ามันยิ่งกันกล้านี้ได้ฮะกล้าท่านนะนะก็เต่าหัวมัวด้วยดีก็ไม่ป่วยแต่จารณาเราเอามาเปล่าหัวมัวนี้เลยนะปุ๊บลึกลงสายในเนี่ยน้องเลยก็คอยพอจะนอกกรรมดอกอภิปัจจิตาอภินาสุติกันทัศยิเมภิกขเวธรรมะปัจจิตินะอภินันปัจจเวคิตัปปายะเลกุณโตยะเลหมวตตอหมวตุติทอจ้องไซกะกะเตปลึกจอทัจจารณะมังโนทอมัจฉิไซจ้องไซกะตะเมตัสสะเววะเนยมิเววะเนยมิอัจฉุปะกะโตติปัปปัจจิเตนะอภินันปัจจเวคิตัปปังทอหมวตุติมุตเตจารณะมะราวมุตตตาเนริบเลลำไลพรองไซปริคระกายจารณามันโตสาดังละยะแม่ในเกยสาตาหลิจาจารย์สกดับนะมันนะสกดับมัวบุริแม่ในก็คงเจาะกว่านะแต่ฮะก็ย่างกันเลยเหนียวแต่ลายทับว่าเนื้อกายย่างเนื้อตักแล้วก็ข้อก็แต่เลวเราถ้าตัวหรือแตกเราเบียดยันไปไปใจใจนอนตั้งแต่จนจบชั่วโดยมาป่วยเกิดป่วยเกิดไปละแตกรีรีบป่วยก็รีบใส่นอนก็ปรังลายอายะก็กลับเทมองรีบก็มองต่อปรังอายะรีบปรังอายะรีปานเต่ามากลักล่าด้วยก็เต่าก็นะว่าละมโนเกิดใจนิสัยจบก็แต่ก็เสียงฮะเป่าหัจักไหลไหลให้ยายนำยำอาให้กันเลี้ยงแต่สปะกาปรปฏิปธรรมจิวิกาติปะปะจิตินะเพนะปัจเวคิตาปังปัมมะแต่จารณารอยินอกามังอุกิจิตทำเนาะยินอกามังอุกิจิตปัมมะจิตเนาะยินอกามังอุกิจิตที่ปัมมะแล้วแล้วฮะไม่แน่จะก็กระตันกันนะเนี่ยแต่เพียวแล้วก็อ๋อเนี่ยนอกก็มาเนี่ยนอกลอนเลยก็โคลนมาลอนศาสนามันได้ดีก็แต่สาก็มามาก็สวดละมาก็มามาสมาธิมาก็มากับปัญญามาก็มาประโยชน์มามามาวิปัสสนามาได้ดีก็นอนเลยโลนก็แต่ก็มอนบ่แต่มอนเอ้ยนี่ก็มามาก็ปรปฏิปันธรรมชีวิกาอวนอกัญญาก็มาเกิดจีย่างอย่างอวนอกแต่ประเทศตายมากัญญาเนาะก็มาแล้วนะอัญโยเมอกัปโปกรณิโยติปัพพจิตินะเพนะปัจเวคิตัปปังกิตโรนุหะราตะเมนธรรมปัมมโมอปกัมลวิปราหะจักะอินโรจัจสวะเกปอญะเกตลอยสุขังอะเกตอวนอกกะปัมญะนอกะโอหะเกตปวยระอะเกตเตปรวนะกะมะเนจะกะนงแต่ฮะจะระหะมะตุระญังเกตุกะญะนอกะปัมมังนี้ญังเกปรวนะญะนอกะมังนี้แต่ฮะยังไงตบกับปุตตะจารย์บุยังไงปรวนในญาณกับปุตตะจารย์ตอนนั้นตะจารย์อามาริปาญาณกลอนกับปุตกลอนกับมันฮะกว่าระปามันจะก็กลอนกับปุตกลอนกว่าระปามปรวนมันนี่ก็ระปุตติกลอนกับปอระนะกับปอมอลลอนก็
Kajina kome ata silato na upawa dididi. Na upawa dadidi baba jiti na bhena baca wiki tapang. Ala swala uwa cocua catlok pelai turaha. Jara na tau padua horo prua pap kue pap nem. Kakak kata jara na maung ke jats. Swala uwa no koko ah maraha. Chat ono koko plai matauraha kai turi thoho roa koko putemo made mutemo ma thoho roa kai thakao swala hakao ka ah mangha koko kao acharana mamni kai pawana maji kajina ko manu vidya vinyo sabrahmachari siladona upavadhan diti papajite na bhennam bacha vikhitabham la swala vasahai roham jau plaitau niha jarana kaihma otapa prapoj pap tau a moblon ka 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 ta poj ma roa mui sahai hekam ota poj ma Sola uano koko ah mangha nyetau hom lang ni lapa ro. Ta ha? Sola kau koko nyang ngay ah koko ri. Pui rang nyetau tu di pui ta ha. Jara sola kau la mong nong ri. Berua saha tau kau koko nyan chi koi ha. Nyan chi koi pui ri pui rang. Hacara na nyetau tu di oh sola uano koko lai tu nyetau ra ha. Eva no te hacharana. Kau maji? Pasung. Sabai me biyahi na manabehi na na bhavo vi na bhavo di. Phe na bhaja vekhi da bhaung. Kau mua plon go. Sadai chan gam lan chot jain prachai chadah sai te kra. Hacharan yi ringo ame mua lalam plot pamo chot marana. ปุจฉานเลยแต่ปราห์ว่าเกิดปราห์เลยใจมาเลยแต่ปราห์นองใจโดยปราห์เลยในมองชอบตัวจะได้อ่านเลยในมองไหลละปุจฉานฌานน่ะมันในปุจฉานกระปุดปุจฉานเพกะมาอุทธุปุจฉานมโนมองว่าดิชอบตัวเลยปราห์นี่ก็นองใจโดยเลยหักกันก็แต่จารณะเรงูบำรุงแต่จะ Jarana ringuwa moblon koko kama sakomi kama dayado kama juni kama bandu kama bandi sarano yang kama krisami kalyanam wapapakam wantasa dayado bhavisami klon kah remoto kak kah klon berakri kam klon kam kak tau kwe lon kam mosaka Acarana kama papa pawa parai weng klai sada klon kah di kakara kongara tau kramnai kongara tau misahai kongara tau ai kamai kongara tau lai patai kongara tau hot hanai kongmanung krav kau kong kwa ka krav kau ha phe kama ka krav kau ha siang bu kongmanung krav kau teh acarana arah ngua Manji ngô. Arai ngô à. Kai manji dạ. Mua plan ngô ngô. Katang putasa meradin di wa widi watan di di. Yanyo ka miyang ma. Hawai hamua pruahtam ngotawa pamlo ot a. Kai hacharana opama dai thame koinga. Kau tau lah mua tu di. Ua tau hamua tu ra hatau nga pamla ot amarau. Ngua ga pamla ot. Hatam tau mu uklun tu ri ot arau. Ngua mu uklun tu ri ot amarau. Ga ga koi nga huwai ga pam ot amangu hacharana ni. Laha. Uwai ma fi bok tu ri koi ot maha. Upau ma loin tu ri koi ot maha. Uamu ma thau tu ri koi ot maha. Laha. ก็ก็ก็แต่จารณะโนตะหมอติแกก็หมอบลอนน่ะมรรคนอนจิตก็โมระหมอบลอนก็ก็กาจิณุโคอหังสุญญากาเรอภิรมามี
Braga. อธิกุศลธรรมเถกัสสะตะลังกะลังกะมะระหะนะยะอาจารณะนิกะมนวิเวกะกายะสัคขะกะกะกะเลียงมาดูกะท่านงึกกระปะตอนท่านงึกท่านงึกชุสานงึกงอนมาก็โอละห้อยมานะฮะรู้ว่าจะก็กลายมาด้วยเรื่องอ้วมมหึบมังก็ข้ามาระ แจกแก่ละเนี่ยเนาะโมโมงึกงอนสุนแกรมอาดิจอดอ้วนเนาะก็อ้วนละห้อยมานะฮะกะกะก็เลี้ยงมารวนเนิ่มมาเริ่มมึบมาเลยรวนเนิ่มมึบไปรวนเนิ่มมึบเนาะอารามเนิ่มมึบเนาะอารามเนิ่มมึบเนาะอารามเนิ่มมึบอารามเนิ่มมึบอารามเนิ่มมึบเนาะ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 อารามเนิ
Tamaji. Adinukome udrimnu satamo lamariya nyanantasana viseso dhikato yenaham bachime kali. Sabramacharihi buddho namangu bhavisamidhi. Maranaka chau lakarao atko. Lakarao chate di. Nyanak lakmano. Lakarao chate mota. Nyanak lakmano roa kaila thao tuya ha nehmane lage hong la. Kaila thao akusau. Oh my god. Mang biết thọ ác của sao thế này cún, cái là thọ mèo phò, tao mà sao ta phò nhà sẽ cả thế kia mà này kia nhà là đẹp mà nên là không, cái gặp một thọ là mua bưởi mực một cả bưởi hợp rạp từ cái gặp vợ chị à này à nè, là hả? À coi nặng rào bay con nhon hả cha tê đi, cái là rồi hả gặp lần hả mà này mực một hả gặp nhon quê yên xe nhang ke man kari janong ko ko acharana lo ni klo ha saha thok lang haman tho chan meo pho lo nem ni ha to chan la chon hom jon mak sa he kwe tao ha acharana bado hwa mokha kala pa ko tao a mokha kala akoy mama akoy mama ko ko pa ka non a pa ka bak a ni ta mo tu ri te charana ma ji cha re pru la ma ya re pu pra ma ya ka cha ni ni na ka ma o ge chi a non ma le cha ni o ta ka lon lon pru na ni na non ma le cha ma ni so la ka a ma ha ka le ha cha ni so la o na ka ni ple ta ni na ra ha ka le มะนัยวะชานก็เลยแต่พระน้องก็เลยอาจารย์นานี้ก็งอกราบอุวะระอาจารย์นานี้ถ้าต้องงออุปปัมละออดอมรออุปปัมโลยตริคอยออดหาโอวอยทาตริคอยออดหาก็เลยอาจารย์นานี้ดอกกระทั่งหึงงอนซึ่งแกรมเนี่ยเนาะมอหมัวได้โอละห้วยมันน่ะหาอันใดดอกก็กลายก็เนาะก็มะนัยชอดออดหากามทอสิเดี๋ยวละบาดเนาะ ก็ต่อสลายพอก็แล้วก็ละการชาติออดหมดเลยมั่วก็เมื่อมานั้นงั้นงอมซึ่งแกรมอ่ะก็ละห้อยมานะรัวก็มั่วแรมพออดก็ละห้อยมานะหมดหลอนกันละก็กรอบชาติเนี่ยเนาะมันเลยเท่าเนื้อมาห้าดิมันหมดให้กับปริยามานะฮะมาสิเจ้า ไอ้เนี่ยก็แต่เจรณาริงโอยกิตโยกิเลยเจรณาก็กระละเลยแต่ซะฮะอัญญะกัสสัมมนะพอตรัยตัสสะธัมโมอาจารย์สัจก็เลยเหลือก็ตื้อละอมอตะแต่เจรณาอภินะปัพพจิตะปัพพจิตะต่ออภินะแต่เจรณามาเลยหามก็ตื้อละนี่นึกล่างก็ก็หามมาพังละรังพังอัญญะสัจ กะลังรีตะไซไซจัดเลยลึกอะโมโทลิไซกะหวะตะไซโทไซปลายสงสารเจตสัตกะก็ปองอันนี้ก็ปองอาจารย์ครูอ่ะปองอันนี้ไซออดกันนี่ปองปองตะริเกกะลังโทลังโทตะริญะเตปลึกจอดกะโทตะริ
สังสนัยกะโทอสังสนัยกะโทจัดเนติบาละลอมอาตุติเกเจคะคะตวยเลเกตวยคะคะจัดเนติบาวะบาอาชะแกกะญะเตกวยมอละโทตุติกลางโทกะญะเตกว่าทับแตบุอลังอลังมะพะระชะแกกะโทสัจฉิณะกะญะเตญาทะอัญญะตุตุริละใจกรัวปะปรนิพานมดาจังกรบาปรานิพานะเดเจตสัตรากะกะกะมดาละเรากะฉันเลมมดญะดุลเลพอจะตัญเนบาระปะดวะโลกะกะฉันเลมมดญะชัดเลพอยตัญเนบาระปะดวะโลกะจังกรกะญะเตมะกะกะฉันละละหอปะละมะกะกะฉันละละตะญะเตโกยมะพะจังกรชอดอะเอกระละใจกลัวปาปรนิพานก็ก็ยะมะระใจกลัวตะละญาณปาปรนิพานน่ะของเฮาไล่ลืมเนี่ยติมะระนมืดควหูแม้มะระโตชะลวงก็กลางกลางจุดละกลอยสวบจุดละทบาปนะเออกัญญะเตโตชมาเตหมอกละมาตั้งมาเดียวมองดูกระกลังทบาทตัวมาฮเรียงฮะเตมอามาตมองกระหลายละโศกตัวดิรายแยมแรงโคตัวดิเยมระใจกลัวตลาดงานป้าพรานีบ้านนะเอ้ยมองแต่นอกกันเนี่ยเตลอยหลายอ่ะวุ้ยวุ้ยลอยหลายตัวดิเศร้ากันเนี่ยเตก็น่าอมทันเนี่ยเอ้ยเดี๋ยวปล่อยเศร้าก็ก็น่าอมทันเนี่ยแลนเนอร์วันแลนก็เลยนะไล่ละจังดาวเหรอมันเปียกลอยสวอดกลางมาตังกะน้อมน่ะปรกๆๆๆตัวนั้นก็ยะระหามาไงน่ะเรียนเตจิกระกระกะชอบกระนั้นปะดองกะปะเท่าจอนหาออดน่ะเจตสัตตะมองปรอะระปะดออะระสังสนัจจะมาตังบดอระสังสนาจายดิปาเท่าจอนดออดกะริอรวาตอปาบะนะเจตสักกะกะตาอะระปรอะระเอ้ยบังขอปรางหะมกลางลองเอ้ยกันกะกลางกะนอมันก็จุดมกลางลองกลางสวะหะเรงอะได้มาตัวปลองกะนอมลองปั่วเว้ยตะปรองเจ้าเติมมาเพิ่มได้กราวกราดตริญะติครึมนะอำนาจเหล่าตาเปลือกเกลือบาลายละโศกตรีเกลือบาแพ้ใจเกลือวะเอกระเราอ่ะก็เราอ่ะปะเราก็ห้ามเกิดใจเลื่อมมอยชัดเลื่อมพอยถ้าตายเนื้อมบาระบดวนโลกะเกิดใจเงาเลื่อมปวดหมดน้องละชอดเลื่อมปวดพอยปลนองในตาหมามอร้อถ้าตายจะระยกีต่อกว่ากลางตัวนี้กลางละกว่ากว่ากลางตัวหอยยกีต่อเต็มมาเท่ากับกว่ามากลางตัวนู้นว่าบ้านเราปุ้ยแต่เที่ยงขมามาดูกับเท่าใจเนาะเราเท่าใจเนาะก็หัดให้กับปุ้ยเสียงหมดเลยมุกขามก็ต้องยกีต่อเต็มมาตัวหัดให้แบบไรฮะก็เต็มมาเท่ามาตัวเราหมดต้องได้บาปแล้วนอกปวยอาเดิกนอกปวยได้อาการนอกก้าก็อามากลางตัวเบียกุลบาไปเตไปนอกดูสิฮะปวยสิอามาน้องแต่ฮะเนี่ยปวยเตมาตัวปวยเนี่ยวิริยะญาณโมนอกปวยเตมากับแม่แกสัจจะนอกดิญาณแม่แกนอกกิเลสมาเรนตุกัจฉติติมาโคได้อาเปนิโรธัยติอาไปละแม่แกปวยเตมานอกก็ได้อานิโรธัยนั่นน่ะอันนี้เราแท้เดี๋ยวตายบ้านเราบาปอะไรเงี้ยกากระอามักลังตัวก็คือละบาปไปบ้านเอาสิฮะกว่าไอ้เนี่ยก็หัดตายอาภิเชเลบาปฮะหัดตายตัวมันนอนสานบาปเอาเมียงวะพูดแต่มาท้อเนาะก็พูดไปมาตายเนาะแต่พูดหล่อนะเผลอเนี่ยตัวเฮียตายมาตายกล้าเหรอเด็กกล้ามาต่อมาเตะมาเถาะนอกก็กระไตมาตายฉับไหลมาตายฉับพระดอกก็เถาะใจนอกไหนแต่เต่าไหลประมาณเหนือมาหมอกะคือเต่าคอตอนนี้ก็คือเต่าคอ
ถ้าใจนอกก็นั้นแต่ตอนแรกพระมาโมปุอยู่คือตอนนี้ห้ามละเอกายโนก็กล้ามมานักนอกก็ควายกล้าฮะอันตะบ้านนอกก็พิเศษก็ตัวมโนสะนั่งเปรอะเปรอะบาปไปนอกก็แต่ไปนอกดิกล้าฮะเด้เอ้ยพูดแก่ไปนอกก็โมปุแต่ป่าปุพูดให้เต็มอ่ะแม่ไก่นอกตอนน่ะตาก็เรียนเด็ดต๊อบอาการนี้รู้ไทยหรือตาข้านอกก็ได้ปลายใจนะได้เสียบากอ่ะนะ ลาหะเตมหัมจาอภิเชมอยตุสะพอยตุสะพอยตุสะพอยอันใดเนมบาระปะดวนโลกะอันใดเนมบาระปะดวนโลกะเกิดทดเลมวยยวนเลพอยเกิดทดเลมวยยวนเลพอยอันใดเนมบาระปะดวนโลกะเนมบาระปะดวนโลกะเมื่อโยกิตะมะเกิดทอดมันเสีย มันก็ทอดกันเลยหาตายมอพ่อยอยู่ว่ากันเลยหาตายมอจะหาเต็มเกิดล้วนเลยมอวัดเลยพ่อยตัดเนื้อมาระมาดวนโลกาเกิดล้วนเลยมอไปมอวัดกันเลยพ่อยไปฮะโอ้ยเต่ามาตายอ๋อดวนเรื่องไรเนาะกริบมันเดียกระตายเนี่ยฮะเต็มเถอะเฮ้ยมัวแต่เต็มเถอะก็ลุกหลบจิกรับเนี่ยเอาเรื่องนี้ ฮะเต็มเถอะเกิดปลายหะตายหะเอ้ยกุ้ยบ่อนโมบะปุ้ยก็มาแต่ปุ้ยแมงมาสวัสดิ์แรกแรกละกูนับปุ้ยเต่ามาในละปุ้ยกลุ่นมากับสอนกล้ามาหาห้องมาเมืองกล้ามาฮะเต็มมาเถอะระดับปลายมาตายมันจะอีกนะบ้าโมหะตายหะตายอาเพชเชหะตายตัวมโนสะ ตายมาจึงเอ้ยตายบ้านนอกระหนูปุ้ยก็รีบหลับเยี่ยปามเลยปุ้ยปรายกะเรียบไปเตยไปนอกกันเดี๋ยวรีบหลับเบื่อทำกันเรียบปุ้ยนอกกะกะปรายเหรอปรายกะฮะต่อกะปรายเหรอต้องในปรายกะฮะกะปรายรีบมากระรับรีบมากระรับเมื่อปุ้ยมาฮะฮะ ย่ารังเลยมาเกิดตอนเลยมอยจีเลยพอยต่อตายบาระปะดวนเหลือกามาเกิดตอนมาเสียตอนเลยมาเกิดตอนมาจีก็เลยแต่พอยมาโนเร็วต่อมาตายปุ๊ฮ่าตายเอ้ยแบบตายบ้านน่ะเกิดปลายเรียมังครับเปล่ามาเทสังเกตไม่จีว่าหรอสังเกตไม่จีด้วยก็อึดแทนจีกลัวป่วยกล้ามละเนิ่มมาด้วยก็อึดแทนปลาหล่อ เอกามาเทมังครับเอกก็สร้างไว้ไกลตัวดิปะเต้ทอทำไมตัวดิปะหม้อทอลองก้นจัดตัวดิปะหม้อครับปะหม้อตัวดิกวาดหลังเทาละปะหม้อตัวดิกวาดหลังแหลบสกาหะกวาดหลังเทาฮะอันยังอิลาภูปานิสะอันยังนิบานะคามินี ป่วยนอป่าหมอลิกลายในตื่นเมื่อในนอเมื่อปลิกลายแลบสกาเอจะกับกลางหมอเสียงบึ้งกลางหมอเรนิบานะกามินีกลางอาเบียทานบ่อละลอมมนทันแล้วไผก็บ่อละลอมอาตุสะก็บ่อละลอมอาแม่แน่จะก็คือบ่อละลอมอาก็อัญญาหิลาภูปานิชากลางแลบสกาก็หมอด้านกลางนิบานก็หมอเน่าอ่าฮะ เอ้ยกันยังไงกลางในบ้านเลยเชื่อแต่ใส่ทอละเจ้ากลางแพร่สารวัลแพร่เจดวัลเจ้าหน้าเนี่ยมองแพร่เต้แพร่ไปย่อในมันในอุ่นนี้ก็ในแหดนี้ก็เอ้ยก็สัมแพร่เนี่ยมองเนี่ยสัมแพร่เนี่ยมองในริกเลิกนะก็เลิกก็เดือดรีฮะบ้าก็คงอายยืนละกูน นะเนี่ยก็ง่ายเนาะก็คนในคุณใจได้คือวิวัฒน์ทำไรได้ก็แรงนี้วิวัฒน์ทำไรนะในเวลาก็ง่ายในเวลาเก่าเนี่ยติดละวันเนี่ยบ้าบ้านในเวลาเยอะละก็โดยต่อมาตายน้องคือวิวัฒน์ทำไรก็โดยก็แปลกตามนี้ถ้าก็มาเทก็ยังมาเฮ็ด ห้ามลืมห้ามบุหรี่หลังลืมหลังมามาเพิ่มมุ่งมามาโมระห้ามเนี่ยมามากระตือสานมามาตือสานกันเนี่ยมากระหล่อระห้ามเนี่ยกระหัตถ์
ตะไซเนมะละหะไตอะภิเฉยอันไตโตมโนสาอะภิเฉยเลยหยุดตาหูมอยกะได้หลุดตาหูพ้อยได้หลุดตาละฮะมอยมันก็ได้มึบก็เลยมอยผู้พ้อยได้หมึบตะริกวยมาเลยพ้อยมาเลยตานี่มามาก็รังหลุดราวมามาผู้ จาตะเดะกอกนะกองไงละโกไหนเนาะกองไงเนาะกองไงละกุญแจจ้ะเกวีวอทามปราดได้ก็แรงแปลนี้กองไงละเนี่ยเปอบุญญามากมากมามากะตะสะมามากะหมอมามากะตะสะจาตะเรเอเปรกะเนมามันตะกองไงกองไงละตันวาเนี่ยโอหังกินน่ะเน ตาตะรีเดมนาคะกองไงกานาคะกองไงกะตะรีปัมลาเปรกะหัมหาภะกะนิลุรังโบนิลุเลียงหาโมตะรีนิมามะกะตะไซกะตะรีเปรกะกะหะไลกะเลกวะไผกะเลกวะตะรีโกกะกองไงตะรีเลียงจาวะเลียงจาวะเอ้ยจิกรวะญาณ ใจกรวดเนี่ยมากระนั้นเอ้ยเปรียกะเจ้าอตุยก็ใจกรวดกรอมนะก็กวนกวางสาวกะอวดใจเนาะก็กวายกลางทอนมันเวราซออตายอภิเชเลไปไกลมานะหทัยโตมโนสะเลไปไกลมันเตนตะไสทําไมตะไสแม้ไกลเนาะก็เกิดตั้งเยสายมันเวราซอใจกรวดนี่กรอมนั้นโตสะ อ่าฮะอามาเลยปวยอยู่กี่ตอกก็ปัลละตะมังเราคอยปวยอยู่กลางคอยปวยอยู่กลางคอยปวยชอดเอ้ยตะมังบําเบะมาเทสังเกเมจิสังเกเมจิอะเนาะสังเกเมจิจรณะนวนะสิริกะชื่อเราเอาไหนดูติงามะสิเอาไหนดูไหนหาเปอตายป่าไหนหาอภิเฉไหนหาโตมนังไหนอามากุยก็กงง่ายกับเส้น ในตะนอกะยะเนี่ยในมะในตะนอกเสียงผู้ในอะมะกุยกับเสียงว่าในอะมอระอะเพเจกะโตมโนสะละฮะอะนังกะกะเลมอยกวะเลพอยกวะเลมอยกวะเลพอยตายเนมาระปะดวนโลกะตายเนมาระปะดวนโลกะเกสายเลมอยตายเลพอย อาตายเนมาระปะดวนโลกะก็เกษัตริย์นี้ก็ปะเรหะเนนี้หะไทเนาะนอกกว่าระกะตะเลปะพอดนี้สัจลึกตะมอยปูหะไทเลปะพอดมุบุตะปะหะไทเอ็นทองขอบวชกล้าปุ้ยมอยตะริกะสัจเสียงปุ้ยโคลนทอมะก็สัจ ลงเลยลงกันเถอะเอาลงเลยลงกันเถอะเอาลงเลยห้ามกันเถอะชอบเลยชอบกันเถอะตื้อเลยกล้าเถอะอมุปานะปุ้ยมอยมาเรมาเนกะใจกำเนิดกับมะนาดน่ะเดปลายหายัวกันเดปลายหาเขาก็แต่งโง่ปุ้ยเขาก็แต่เรปุ้ยเขาก็มังกะหาเต้ากล้าเอาไปเลยปุ้ยก็ตานงหาต้อญานปุ้ยเลยปุ้ยเมงมอนนี่ยัวกันเดปลายหา ก็พ่อยมานานบ่ได้ก้าวไปกลางเลยแต่พ่อยผู้มานานแต่ฮะเตยมานานเนี่ยเต่ามาก้าวไปทอดเลยก้าวแต่พ่อยผู้ว่าก้าวเลิกกลางเล็กได้ก้าวแต่ก้าวตายนะเสี้ยงมาฮะก้าวเล็กแล้วเนาะก้าวบ้ามาปุ้ยตัวกันลูกนี่แล้วเตะเอามาเลยปุ้ยโคลนกระเถาปุ้ยห้องเนาะเถาปุ้ยชอบก็เถา แต่ฮะปุ้ยห้องกระเถาโคลนกระเถาชอบกระเถาปุ๊บแต่หมอยปุ๊บแต่สัตว์หาท้ายกันเลยปุ้ยอบแต่พ่อยปุ๊บกล้าแต่แก้มาปุ้ยมาเกลเลมลอยตีก็ก้าวแต่หมอยกินหาก้าวแต่โต้งเงี้ยหาโต้งมาหาก้าวหาโต้งป้าเธอแต่ฮะก็เกลเลมลอยนี่กับป้าหมอยนี่อุบเลมลอยเดี๋ยวเราป้าเราแต่พ่อยปุ๊บกล้าฮะให้กล้ามาฮะ อันนี้ปุ้ยมันก็เคยนอนในปุ้ยแต่หมอยกินฮะปุ้ยแต่โคลนกินฮะปุ้ยแต่พ่อยกินฮะปุ้ยแต่โคลนไงฮะแต่โคลนไง
แก้มหากวาดยะไม่แม้กันเรื่องวาดป้อนหากันเรื่องวาดทรัพย์เชี่ยมัวปุริก็แต่หมอยเจนหากันแต่กล้วงเงี้ยกล้วงเงี้ยก็เกยไส้หนีแต่หมอยปุกล้วงอ้ววัดอะไรเราป้าเราป้าพอดนี่กลุ่นหมดเลยบ้าหมดกลุ่นพอดเลยบ้าพอดกลุ่นกล่าวฮะนี่แหละการการละเปิดกลุ่นทอดก็เกิดใช่นี่ก็แต่หมดฮะป้าหมดเมาละเต้าอะไรเราเกิดป้าเราเลยแต่พอดฮะป้าพอดเมากล่าวฮะเด้อแม่แกสัจเจนะโยกีต่อมอตอนอนองนี่แม่แกสัจเจนะได้อาไปหลอกอาไปนี่โดไทยนองนี่ตะคะนอกก็สิมันนะฮะสิละตะคะก็กะไหลฮะตะคะก็บ่ว่าไหลฮะริสมุทยะก็ไหลฮะบ่ฮะตะคะก็ไหลแม่แกก็อาจารย์กล่าวฮะแม่แกก็อาจารย์อะไรเนี่ยตอบตอนน่ะก็นี่โดไทยดีตะคะนอกก็ปุ้ยลงหน้าอะลาหาปามอาจายตาสดเร้าก็เมาเนื้อมัจิโยกีตาก็เมาเนื้อมังบ้าหาปวะหาเมาเนื้อบาราเอตาริกเปลเตนก็เมาบาโนก็ห้องปองก็ยิ้มสายแหลงรีสายปองก็ยิ้มสายแหลงรีสายจับสายเลือดลึกอาหมอทอเลสายเคยไว้สายหมอทอเลสายเคยไว้สายนายสายเปลยสงสารนายสายเปลยสงสารโยคีตมะเกเปลยหาตายเกิดตสายตินะปองานิสายนี้สัพพริสะสงเสไว้ปองหอปาเกสัพพระกาลเถาสัทธมัสสวะเนทอตสายทอนิสัพพระหะนี้ลาหาหมอบลานกับโยนิโซมนาสิการะมรุกะเท่าตสายกับปลุกจัดนี้ดูแลแล้วก็เท่าสายกับปลุกจัดนี้หมอบลานก็ธรรมานุธรรมัยปตอปตอมรุกะเท่าตสายก็อาจารย์ตือมอนี้ฟังก็นิสัยและเท่าสายปลุกจัดสายหมอบเท่าสายก็รักษากล่าวหาเต็มนั่งมาเรียนตะไซน์นอกแต่มอยเกิดหาแต่พอดเกิดฮะแต่มอโอเคกล่าวหามอมาท้อนอกก็เผยไซน์ฮะเผยต้องตายฮะมอมาไซน์ฮะมอมาตายฮะไซน์กับพันนาดีตายกับมันนาดีไปผมน่าต้องมาแล้วฮะมันจะยกล้อนกล้าที่ทอดนะบัวมอลเล่ามอชักชักมอปอยปอยมอเรซีมอมาเรามาเรียเอปนาในกับเพื่อนในประสูนบัวมอนาดีตัดแซดศาสนาหนักก็ปุยเกยโนมาจับใส่นอตัวยินยิ่งโอ้โหแม่มอกลายสังเกตุวิจันกลายจับสังอันยิพอดนิกลาระมอยเกยสาธุสาธุสาธุสาวะปังกาสานโอปุยปัดปะรจำบ้านจำบ้านจำบ้านแรง